ފިލްމު ކުޅުމަކީ ދެން އަޅުގަނޑު އެންމެ ކުޑައިރުން ފެށިގެން ވެސް ހަމަ ވަރަށް ޝައުގުވެރިކަން ހުންނަ ކަމެއް އެއީ. ދެން އެންމެ ކުޑައިރު ސްކޫލް ދައުރުގަ މި ސްޓޭޖު ތަމްސީލްތަކުގަ ވެސް ހަމަ އުޅުނިން ފުދޭވަރަކަށް. ބައްޕަޔާއެކީގަ ވެސް ހުންނާނެ ތަމްސީލް ކުޅެފަ. ދެން އަޅުގަނޑު އެންމެ ކުޑައިރު ވަރަށް ސަޕޯޓް ކުރާ މީހެއް އަމީތާބު. އަމީތާބުގެ އެކި އެކި ފިލްމްތަކުގެ މަންޒަރު އެއްޗިހި ކުޑައިރު ކުޅެން ވެސް މަޖަލަކަށް ހަދައިގެން. ދެން އެހެން އުޅެފަ މި މާލެ އައިސް ފަރިވައި މަހުމާ ހުސެން ހެދި އަޖާއިބު ކިޔާ ފިލްމެއް ހާޖަރާ އަބްދުލް ކަރީމްގެ. ދެން އަނެއް އެއީ އަސްލު ފިލްމީ ދާއިރާއިން އުފަން ކުރުވި މަންމަޔަކީ ހާޖަރާ އަބްދުލް ކަރީމޭ ބުނަން ޖެހެނީ. ބައްޕަޔަކީ މަހުމާ ހުސެން. އެހެން ސީދާ އަޅުގަނޑު އެއްކަލަ ނޭނގެ ލަފާކޮށްފަ ބުނާކަށް މިހާ މިހާ ފުދޭވަރަކަށް ގިނަ މަސައްކަތް އުޅޭނެ. އެއީ ދެން އަޅުގަނޑު އެއްކަލަ އެހެން ނޯޓިސް ސީދާ ނުކުރަން. ވަރަށް ގިނަ އެކި އެކި ސްޓޫޑިއޯގެ މަސައްކަތް ކުރެވިއްޖެ، ވަރަށް ބައިވަރު ވީޑިއޯ ލަވަ ކުޅެވިއްޖެ. ދެން ރާއްޖޭގަ އަސްލު އެގޮތަށް އެއްކަލަ އާކައިވެއް މިބުނީ އެހެން ކުރީގަ ކުޅެފަ ހުންނަ އެއްޗެއް ހަމަ ނެތި ގޮއްސިތާ ގިނަ އާކައިވްތައް. އެހެން ކުރީގެ ބައެއް ލަވަ ލަވަ އެއްޗެހި މިހާރު އެއްކަ ނުވެސް ފެންނަ ލަވަ ލަވައެއް މުޅި ހަމަ. އެހެން ވަރަށް ގިނަ އެއްޗެހި ހުންނާނެ ކުޅެފަ. ފިލްމީ ދާއިރާގަ 20 އަހަރު މިހާރު މިވަނީ. އަޅުގަނޑު އޭރެއްގަ އެ ކުރެވޭ މަސައްކަތެއް އަބަދުވެސް ކުރަނީ ހަމަ އެންމެ ހިތްހަމަ ޖެހިގެން އަޅުގަނޑުގެ މެކްސިމަމް އެއްޗެއްގެ މަސައްކަތް އެ ކުރަނީ. މިސާލަކަށް އެހެން މީހަކު އުފައްދާ އެއްޗެއްގަސް އަޅުގަނޑު އޭތި ކުޅޭ ކަމަށް ވަންޏާ ދެން އަޅުގަނޑުގެ ރޯލް އަޅުގަނޑަށް ކުރެވުނު މަސައްކަތެއް ކުރަން ޑައިރެކްޓަރ އެ ބޭނުންވާ ވަރަށް އެކަން ކުރެވޭ. ދެން އަޅުގަނޑު އެގޮތަށް އެ މަސައްކަތެއް ކުރެވިގެން އެ މަސައްކަތެއްގެ އެންމެ ބޮޑު ހިތްހަމަޖެހުން ލިބެނީ މޫމިން ފުވާދުއާ އެކީ ކުރެވޭ މަސައްކަތްތައް. އެ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނެ އެ މަސައްކަތަށް އެދޭ ޝައުގުވެރިކަން. ދެން އަޅުގަނޑުގެ އެގޮތަށް މި ލިސްޓުގަ މި ކުރިން އިންނާނީ ލޫދިފާ، މިހާރު މިއޮތީ އޭތި ބަދަލުވެފަ ގަމިނިއަށް. ގަމިނި ދެން މިވަގުތު އަޅުގަނޑު އެންމެ މިވަގުތަށް ހަމަ ގަބޫލު ކުރާ އެންމެ ރަނގަޅު މަސައްކަތަކީ. އަސްލު ހަގީގަތުގަ ކޮންމެ މަސައްކަތެއް ކުރިޔަސް އެކަމެއްގެ އެންމެ މިބުނީ އެޗީވްއަކާ ހަމަޔަށް ދާން ބޭނުންވެއްޖެއްޔާ މި ޖެހޭ އެބަ އެ މަސައްކަތެއްގެ އެންމެ ކުރިއަށް ނުކުންނަން. އެހެން ވެއްޖެއްޔާ އެ ކަމެއްގެ އެންމެ ފުރިހަމަޔަށް އެކަމެއް ކޮށްގެން އެ ހިސާބަށް މި ދެވެނީ. އެހެން އަސްލު އާސިމް ގަބޫލު ކުރާ ގޮތުގަ އެކަލަ މި ފިލްމީ ދާއިރާގަ އެ ކުރާ މަސައްކަތެއްގަ އެ ކަމެއް އެއްޗެއް އޮންނަ ގޮތަކަށް ގެންނަންޏާ ޖެހެނީ އެއްޗަކަށް ބަދަލުވާން. މިސާލަކަށް އާސިމްގެ އެ ކެރެކްޓަރއަކަށް ބަދަލު މި ވާން ޖެހެނީ އެހެން މީހެއްގެ މި ރޯލެއް މި ކުޅެން ޖެހެނީ އާސިމްގެ އަމިއްލަ ދިރިއުޅުމުގަ ނެތް ކަމެއް. އެހެން މީހެއްގެ ޖެކެޓެއް ލައިގެން އެ މީހާގެ އެކްޓު މި ކުރަން ޖެހެނީ. އެހެންވީމަ އެކަލަ އެޔަށް ތައްޔާރުވުމަށްޓަކާ އާސިމް އާންމުކޮށް މި ފެންނަހެންނެއް ނޫންތާ، ފިލްމުގަ ފެންނަނީ ކޮންމެސް އެހެން މީހެއްތާ. އެހެންވީމަ އެ ސިރާޖުއަށް ބަދަލުވުމަށްޓަކާ އާސިމް އެބަޖެހޭ އެޔަށް ވަރަށް ބޮޑަށް ތައްޔާރުވާން. އެހެންވީމަ ވަރަށް ޝައުގުވެރިކަން ބަހައްޓައިގެން އެކަން ކުރަނީ ހަމަ. ނިވާރޯޅީގެ މަސައްކަތް ވެސް ހަމަ 2 އަހަރު ވަންދެން ތުނބުޅިއާ ބޮލާ ދިގު ކުރީ ހަމަ ވަރަށް ޝައުގުވެރިކަން ހުރެގެން އެކަން. ވަރަށް ބޮޑު އުނދަގުލެއް އިނގޭތޯ އެއީ ތުނބުޅި ދިގުކޮށްފަ ބޯ ދިގުކޮށްގެން އުޅުމަކީ ހަމަ އަޅުގަނޑަކީ އާންމުކޮށް ހުންނަ މީހަކަށް ނުވާތީ. އެކަމު ނިވާރޯޅި ކުޅުން ދުވަސްވަރު އަޅުގަނޑު ހަމަ ފުދޭވަރަކަށް އުނދަގޫވި. ފަހުން ކެފޭތަކަށް ވެސް ނުދާން ފެށީ އެ ކޮފީ ބޯއިރު އެކަ މި މަތިމަހުގަ ތަތްލާވަރުން. އެހެންވެ. ދެން ވަރަށް އުނދަގޫ، ވަރަށް ދެން ޗެލެންޖިން މަސައްކަތެއް އަސްލު މި ފިލްމީ މަސައްކަތަކީ، އާޓިސްޓިކް މަސައްކަތަކީ ހާއްސަކޮށް. މިފަހަރުގެ މަސައްކަތް މީ ހަމަ އަޅުގަނޑުގެ މުޅި މި ފިލްމީ ކެރިއާގަ ހަމަ އެ މަސައްކަތަކަށްޓަކާ ދެން ހަމަ އެންމެ ފަހުރުވެރިވާ މަސައްކަތް. އަޅުގަނޑަށް ދުވަހަކު މި ފިލްމީ ދާއިރާގަ މި 20 އަހަރު ނުލިބޭ ވަރުގެ އެކަލަ ސަޕޯޓު، އަނެކާ ނެގެޓިވް އެންމެ ކޮމެންޓެއް ވެސް ނުލިބޭ. ހަމަ ހުރިހާ އެންމެން ވެސް ޕޮޒިޓިވް. މި ސީރީޒް ބެލި އެންމެން ވެސް. ދެން އަނެކާ ސީރީޒް ދައްކާ ރޭރެއަކީ ހަމަ އަޅުގަނޑުގެ މި އިންބޮކްސްއަށް މެސެޖް އަންނާނެ ހަމަ އޭތި ބަލާފަ ކޮމެންޓް ވަރަށް ރަނގަޅު އެމީހުންގެ މިބުނީ. އެމީހުން ހަމަ އެކަމާ ވަރަށް އުފާވޭ އެހާ ރަނގަޅު މަސައްކަތެއް އެމީހުންނަށް ކޮށްދިނީތީ ބެލުންތެރިން މިބުނީ. އަސްލު ކޮންމެ މަސައްކަތެއް ވެސް ކުރެވޭނީ ރަނގަޅު ޓީމް ވޯކެއް އޮވެގެން. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އާއިލާގެ ތެރޭގަ ވެސް ހުންނާނެ އެތެރޭގަ އެހެން ޖެހޭނެ ކުދިކުދި މައްސަލަ، އެއީ އެއް ކުދިން އަނެއް ކުދިންނަށް އެކަހަލަ ކުދިކުދި މައްސަލަތައް އަޅުގަނޑުމެން ތެރޭގަ ހަމަ އޮންނާނެ. އެހެން އެކަމު އަޅުގަނޑުމެންގެ އެކަލަ މި މަސައްކަތުގެ ގުޅުން އިނގޭތޯ، މަސައްކަތުގެ ގުޅުމަކީ ހަމަ ވަރަށް ވަރުގަދަ ގުޅުމެއް. އެއީ އެ މަސައްކަތެއް ނިންމުމަށްޓަކާ އެ މަސައްކަތުގަ އުޅޭ ހުރިހާ އެންމެން އައިސް އެކަމަށް އެއްބާރުލުން ދީގެން އެކަމެއް ނިންމަނީ. އެހެންވީމަ އެކަލަ އެ ކޮންމެ މީހަކަށް ހަވާލުކުރާ ޖޮބް އެމީހަކު އެއީ ޕްރޮޑަކްޝަން މެނޭޖަރު ކަމުގަ ވިޔަސް އެމީހަކު އޭތި އެންމެ ފުރިހަމަޔަށް އެކަން ކުރޭ. އެބަ އެކަލަ މި ޑައިރެކްޓަރ ބޭނުންވާ ވަރަށް އެކަން ކުރުން މީގަ މި އިންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ޓީމު އަސްލު ހަގީގަތުގަ މި ލޫދިފާއިން ފެށިގެން ވެސް މިއަދާ ހަމަޔަށް ހަމަ މި ކުރެވޭ ކޮންމެ މަސައްކަތަކުން ވަރަށް އުފާވެރި. އެއީ އަޅުގަނޑުމެން އުފާ ވަނީ ބެލުންތެރިންނަށް އަޅުގަނޑުމެން ތައްޔާރު ކުރާ އެއްޗެއް. އެހެންވީމަ އެމީހުންގެ ބަސް އަޅުގަނޑުމެންނަށް އަންނަ ގޮތުން އެ އުފާވެރިކަން ވަރަށް ލިބޭ އޭތި ކަމުދިޔަ. އެހެމަ އެ ވަރަށް ފާހަގަކޮށްލަން މީގަ އުޅޭ ހަމަ މިތިބަ ޔޫސޭ، މި ޝަކީއްތަ، ދެން ގޮސް މި ކޮޕީ އިއްސެ، ދެން އަލަށް މިއަށް ވަން އާޑީ، ސޫޒަން، މިހެން ގޮސް ހަމަ މީގަ މިތިބަ ހުރިހާ އެކްޓަރުންނަކީ ހަމަ ވަރަށް ފުރިހަމައަށް އެމީހެއްގެ ރޯލް އެމީހަކު އަދާކޮށްދިން. އެހެން ވަރަށް އަސްލު ހިތްހަމަޖެހޭ މަސައްކަތާ ދޭތެރޭ. އަޅުގަނޑު އަސްލު ބޭނުންވަނީކީ އެކަލަ ބައިވަރު ފިލްމުތަކެއް ކުޅުމެއް ނޫން. ރަނގަޅު އެއްޗިތަކެއް ކުޅުން. ރަނގަޅު މަސައްކަތްތަކެއް ކުރުން، އެ އަދަދު ގިނަ ކުރުމެއް ނޫން އަޅުގަނޑު ބޭނުންވަނީ. އެހެންވީމަ އެކަލަ އަޅުގަނޑު މިހާރު މި ފިލްމެއް ޗޫސް ކުރާއިރު އަޅުގަނޑު ބަލަން އަބަދުވެސް އޭގެ ސްކްރިޕްޓް. އެންމެ ފުރަތަމަ ކަމަކަށް ރަނގަޅު ސްކްރިޕްޓެއްތޯ ބަލާފަ އޭތި ކުޅެނީ. އެހެންވީމަ އެގޮތުން މިހާރު ލިމިޓް ވާނެ ކުރީގަހެން. ކުރީގަ ހަމަ އެކަލަ އެކަން ބޮޑަށް ކުރެވެނީ ހަމަ އޭރުގަ އުޅުނު ޑައިރެކްޓަރުން ހަމަ ބުނެލީމަ ގޮސް ކުޅެނީ އާކޮޅު. ދެން މިހާރު އަސްލު އަޅުގަނޑު ހަމަ މިއަހަރު ތެރޭ ހަމަ ފުދޭވަރަކަށް އައި ސްކްރިޕްޓް. އެކަމް ބައެއް އެއްޗެއް އަޅުގަނޑު ހުންނާނެ ރިޖެކްޓް ކޮށްފަ. ދެން މި އޭގަ އަސްލު ބަލަން މި ޖެހެނީ ފިލްމުގަ އުޅޭ މީހާ ގިނަ ފަހަރަށް އޭގަ ނޯޓިސް ވާނީ ބަލާ މީހުންނަށް ވެސް. އެ ފިލްމު އުފެއްދި މީހާއަށްވުރެ ބޮޑަށް އޭގަ އުޅޭ މީހާ. އެހެންވީމަ އެކަލަ އެ ރަނގަޅު އެ ގަބޫލު ކުރެވޭ ފެންވަރުގެ ސްކްރިޕްޓެއް ވެއްޖެ އާސިމް އޭތި ބަލައިގަންނަން. އެގޮތަށް ޗޫސް ކުރަނީ އެ ފިލްމު. ދެން މި މޫމިން ފުވާދުގެ ސްކްރިޕްޓެއް ދުވަހަކުވެސް އަޅުގަނޑު ދުލެއް ނުކޮށްލަން. އަޅުގަނޑަށް އެބަހުރި ހަމަ އަޅުގަނޑު ކުރެވުނު ބައެއް މަސައްކަތްތަކުން އެވޯޑްވެސް ލިބިފަ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ސްޓެލްކޯގެ އޮފީސްތަކުގެ ޑްރާމާ އެއީ 2017ގަ. އެއީ 15 އަހަރު، 25 އަހަރު ވަންދެން ކަންނޭނގެ އެމީހުން މި އެއްވެސް ޑްރާމާއެއް ނުހަދާ އޮވެފަ ހެދި ފަހަރުވެސް ވަނަ ލިބުނީ އަޅުގަނޑުމެންގެ މަސައްކަތަކަށް. އަޅުގަނޑަށް ލިބުނު ބެސްޓް އެޑިޓަރ އެ ފަހަރު. ދެން އެގޮތަށް އަޅުގަނޑު ބޮޑަށް ބަލަނީކީ ލިބޭ އެވޯޑަކަށް ނޫން، ބަލަނީ ހަމަ ބެލުންތެރިންގެ އެކަލަ ކޮމެންޓް. އެމީހުންނަށް އޭތި ކަމުދިޔައިމަ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ. އަޅުގަނޑު ބަލަނީ އެމީހުންގެ ސަޕޯޓް. އެހެން މިއަދު އަޅުގަނޑަށް ވަރަށް ބޮޑު ސަޕޯޓެއް ހަގީގަތުގަ ގަމިނީއާ އެކީގަ ލިބިއްޖެ. އެހެން އަޅުގަނޑު ވަރަށް އުފާވޭ އެކަމާ. އަޅުގަނޑު އަބަދުވެސް ބެލުންތެރިންނަށް ޔަގީންކަން ދޭން އަޅުގަނޑު ކުރާ ކޮންމެ މަސައްކަތެއްވެސް މިހާރު އަޅުގަނޑު ހަމަ އެ މަސައްކަތެއް ކުރާނީ އަޅުގަނޑަށް ކުރެވުނު އެންމެ އިހުލާސްތެރިކޮށް އެންމެ ރަނގަޅު. އެއީ އަބަދުވެސް ފިލްމު ބަލާފަ ބެލުންތެރިން މައްސަލަ ޖައްސާނީ ކޮންމެސް ހިންދީ ފިލްމެއް މިހެން އެއްޗެއްގެ ކޮޕީއަކަށް ވެގެން ނޫނީ ކޮންމެސް މައްސަލަތަކެއް އޮންނަ. އެހެންވީމަ އަޅުގަނޑު އަސްލު ބޭނުންވަނީ އަމިއްލަ ވަންތަ އަމިއްލަ އުފެއްދުން އުފައްދަން. އެހެންވީމަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ އަޅުގަނޑުމެން އުފައްދާ ކޮންމެ އެއްޗެއް ވާނީ އަމިއްލަ ވަންތަ އެއްޗަކަށް. އެ ޔަގީންކަން އަޅުގަނޑު ދޭނަން ބެލުންތެރިންނަށް އަމިއްލަ ވަންތަ އެއްޗެއް.